หลายคนก็บอกว่าปลาปลากระเป้าทะเลนั่นมันกินบ่ได้ เพราะว่ามันมีพิษ แต่ทว่ามันบ่ได้เป็นปัญหาเลยแม้แต่นิดเดียวสำหรับลุงเชฟท่านนี้ ผู้ที่ได้รับสมญานามว่าเป็นยอดฝีมือในการเฮ็ดกับข้าว ลุงเชฟเพิ่นเริ่มจากการเอาอุปกรณ์ออกมาแล้วทำการชำแหละเอาหนังของปลาปลากระเป้าออกให้เบิด ส่วนเนื้อด้านในลุงเชฟเพิ่นสิเอาเกียมาทาแล้วทำการหมักทิ้งไว้ ขั้นตอนถัดมาก็ทำการตั้งกระทะขึ้นแล้วทำการลวกหนังของปลาปลากระเป้าให้มันสุก หลังจากที่ทำการน็อกน้ำเย็นเรียบร้อยแล้ว ลุงเชฟเพิ่นก็เอาหนังของปลาปลากระเป้าออกมาวางไว้ในกระด้ง แล้วก็ทำการใส่คีมทำการหลกหนามออก พอแต่ใส่คีมแดงดึงเอาหนามของปลาปลากระเป้าออกมาเบิดแล้ว บัดทีนี้ก็ทำการค้างกระทะขึ้น เอาหนามลงไปคั่วด้วยไฟร้อนๆ ให้มันสุกจนกรอบ พอหนามปลาปลากระเป้าสุกเรียบร้อยแล้ว บัดนี้ลุงเชฟเพิ่นก็เอามาเข้าเครื่องบดจนละเอียดจนกลายเป็นผงสีขาว แล้วบัดนี้ลุงเชฟเพิ่นก็เอาหนังของปลาปลากระเป้าส่วนที่เหลือลงไปต้มกันกับไก่บ้านตัวหนึ่ง พอเอาหนังปลากับไก่ลงไปใส่หม้อเรียบร้อยแล้ว บัดทีนี้ก็ทำการใส่เครื่องปรุงลงไป อย่างเช่นผงนัวหรือผงสมุนไพร ใส่ผงปรุงรสเรียบร้อยแล้ว บัดทีนี้ก็เติมน้ำใสๆ ลงไปแล้วปล่อยไว้แบบนี้ประมาณครึ่งชั่วโมง จากนั้นเหตุการณ์ก็ได้ตัดไปหลังจากที่ต้มไก่ของพ่อใหญ่เชฟลาวสุกเป็นที่เรียบร้อยแล้ว พ่อใหญ่เชฟลาวก็ได้ไปเอิ้นอ้ายชายมากินต้มหนังปลาปลากระเป้ากับไก่บ้านแบบแซ่บๆ นัวๆ อ้ายชายของพ่อใหญ่เชฟลาวก็เลยบอกว่าบ่ได้กินดอกไก่บ้านข่อยอะ เพราะว่าบ่มีแข้ว พ่อใหญ่เชฟลาวก็เลยบอกกับอ้ายชายว่าหย่ำพอส่ำใดส่ำหนึ่งก็เตะเข้าโกโลดเด้ออ้าย สำหรับเมนูนี้ถ้าเต็ม 10 ท่านผู้ชมสิให้จักคะแนนน้อ